30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ޖަމިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިޔަށްގެންދާ ޕްރޮގްރާމް 29 މިނެޓުގެ 145 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން މި ޕްރޮގްރާމް ކުރިޔަށް މިގެންދަނީ ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރު ފަހު 2 ޖަހާއިރު، ދީނީ އިޖްތިމާޢީ އެކި އެކި މައުޟޫޢުތަކަށް އަލިއަޅުވާލާ ކުރިޔަށްގެންދާ މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ އަދި އަޅުމެންގެ އަޚް ޖުބްރާން ޖުބު އިނގޭތަ؟ ޖުބު ކިހިނެއްތޯ؟ އަނެއްކާވެސް ދުވަސްކޮޅަކަށް ފަހު އަޅުމެން ބައްދަލު އިނގޭތަ؟ ދެން މިއަދަކީ ވަރަށް ޚާއްޞަ ދުވަހެއް، ހުކުރު ދުވަހަކަށް ވާ ދެން ވާހަކަ އެވެސް ޚާއްޞަ ކަމެއް ޖުބުގެ މިއަދު އެބައޮތްތޯ؟ އަނެއްހެން ދެން ހާއްސަ ވާނީ ހުކުރު ދުވަސް ވީމަ ހުކުރަށް ގޮސް އައިސް ކެއުން ދޯ؟ އެ ހާއްސަ ކަމަކަށް އޮންނާނެ ހުކުރު ދުވަހު މައިގަނޑު ގޮތެއްގަ. ދެން ތަންތަނަށް ޒިޔާރަތް ކުރުން އޮންނާނެތާ؟ އެވެސް އޮންނާނެ ކަން. ޝޭޚް، މިއަދަކީ ހުކުރު ދުވަސް ކަމަށް ވާތީ ދެން އަޅުމެންގެ ތެރޭގަ ދެން މާޝާﷲ މި އާއިލާތައް ވަރަށް ގިނަ މެމްބަރުންތައް މިހެން ބައްދަލުކޮށްލާ ދުވަހަކަށް ވެސް ހަމަ ހުކުރު ދުވަސް ވެފަ މި އޮތީ. ދެން މާޝާﷲ ވަރަށް ބޮޑަށް އަޅުމެންގެ ތެރޭގަ މިހާރަކަށް އައިސް ހަމަ ހިފަމުން އަންނަ އާދައެއް އެއީ އާއިލީ މެމްބަރުން ގެޓް ޓުގެދާ ހެދުން އިނގޭތަ؟ އަދި އަލީ ތި ފާހަގަކުރި ފަދައިން ހުކުރު ދުވަހަކީ ވަރަށް ގިނަ ގޭގޭގަ ހަމަ އެ ހުކުރު ނަމާދަށް ފަހުގަ މި އޮންނަ މެންދުރުގެ ކެއުން އިނގޭތޯ؟ އާއިލީ ބައްދަލުވުމުގެ ގޮތަށް މި އޮންނަނީ. އަޅުގަނޑު އަސްލު ވިސްނަން ޖެހޭ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް އާއިލީ ގުޅުން ގާއިމް ކުރުމަށް، ޚާއްޞަކޮށް ރަޙިމުގެ ގުޅުމޭ އަޅުގަނޑު މި ކިޔަނީ. ދިވެހި ބަހަށް ދެން އެ ބަދަލުވީމަ އާއިލީ ގުޅުމޭ މި ކިޔަނީ. އިނގޭތޯ؟ އަސްލު ރަޙިމުގެ ގުޅުން ދަމަހެއްޓުމަކީ އަޅުގަނޑުމެން ދީނީ ގޮތުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބެއް. އަދި އެ ވާޖިބު އަދާކުރުމަށް އަޅުގަނޑު ހަފްތާ ތެރޭ އެބަ ލިބޭ އެއްދުވަސް ދެއްތޯ ހުކުރު ދުވަސް. ދެން އެހެން ދުވަސްތަކުގަސް ނުކުރާށެކޭ ނޫން. އަދި އާންމު ގޮތެއްގަ މި ވަޒީފާތައް ވެސް އަނެއްހެން ބައިފި ހަމަ އެންމެ ހަމަ ޗުއްޓީ ދުވަހެއް ގޮތުގަ ދެއްތޯ އަޅުމެންގެ ރާއްޖޭގަ ހަމަ ހުކުރު ދުވަހަކީ ހަމަ ބިދޭސީންނަށް ވެސް ދެއްތޯ؟ އެހެން ވާހަކަ ވަރަށް ފަސޭހަ ހަމަ ހުރިހާ އެންމެންނަށް ހަމަ ޗުއްޓީ ދުވަހެއް ގޮތުގަ ދެއްތޯ؟ އަނެއްކޮޅުން މި އަޅުގަނޑު ވިސްނާލާއިރުގަ މި އާއިލީ ގުޅުން ބަދަހި ވުމަކީ އަދި އެކަމަށް އަޅުގަނޑު މަސައްކަތް ކުރުމަކީ ދީނީ ގޮތުން ވަރަށް ބާރުއެޅުއްވާ ކަމެއް. އިނގޭތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގެ މާނައިގަ ވަނީ، އެމީހެއްގެ ރިޒުގު ތަނަވަސްވުމަށް އެދޭ މީހާ، އުމުރު ދިގު ކުރެއްވުމަށް އެދޭ މީހާ، އޭނާގެ ގާތްތިމާކަމުގެ ގުޅުން ގާއިމް ކުރާށޭ. އެހެންވީމަ، އަތްމަތި ތަނަވަސްވުން، އުމުރު، ދިގު އުމުރެއް ދެއްވުން، މިކަންކަން އެބަ ހިމެނޭ އިނގޭތޯ؟ އާއިލީ ގުޅުން ގާއިމް ކުރުން، އާއިލާ މީހުންގެ ހާލު ބެލުން، ޒިޔާރަތް ކުރުން، އެބައިމީހުންނާ އަޅުގަނޑުމެންނާ އޮންނަ ގާތްކަން އިނގޭތޯ؟ ތިމާގެ މީހުންގެ ތެރެއިން އެންމެ ގާތް މީހުން މި މަނުތަ ދިވެހުން ގާތްތިމާގެ މީހުންނޭ މި ކިޔަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހުކުރު ދުވަހު މި ލިބެނީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް އަސްލު މި ހުރިހާ ބަރަކާތެއް ހާސިލް ކުރުމަށްޓަކައި. އެހެންވެ ހަމަ ޕްލޭން ކޮށްލައިގެން އެކަހަލަ ކަންކަން ކޮށްލުން އަސްލު ވަރަށް ރަނގަޅު ކަންނޭނގެ ދޯ ހަމަ ޝެޑިއުލް ތެރެއަށް ލައިގެން. އާދެ، ޖުބު މި އަނެއް ފަހަރަކަށް ބައެއް އާއިލާތަކުގަ ކޮންމެ ހުކުރެއްގަ ނުކުރެވިދާނެ އެކަމަކު މިސާލަކަށް މަހަކު އެއްފަހަރު ނަމަވެސް ދެއްތޯ؟ މީގެ ދެން އަޅުގަނޑު ހީވަނީ މި ބައެއް ފަހަރަށް ދެން ބައެއް އާއިލާތަކުގަ ތިބޭނެ ދެން މިސާލަކަށް ކުނިޖެހިފަ ތިއްބާ މެމްބަރުން ދެއްތޯ؟ އެހެންނަމަވެސް ވާހަކައަކީ ކެއުމަކަށް ދެއްތޯ މިސާލަކަށް ހަމަ ކެއުމެއް ހަދާލާފަ ހަމަ އެހެން ދައުވަތު ދެއްވީމަ ވަރަށް ހަމަ އަޅުގަނޑު ހީވަނީ ވަރަށް ހިނގާނެ ދެއްތޯ މިސާލަކަށް އެކަހަލަ ކަންތައް. އަދި މި އަނެއް އަނެއްހެން ރަސްމީކޮށް މިސާލަކަށް ބައްދަލު ކުރުމުގެ އަނެއްހެން އުނދަގޫ ކަމެއް އުޅޭ ކަމަށް ވަންޏާ ހަމަ ކެއުމެއް ހަދާލާފަ ނަމަވެސް. ވަރަށް ރަނގަޅު ވާހަކަ. އަދި ޚާއްޞަކޮށް މި ޑިމޮކްރަސީގެ ފޯރިގަނޑު ތެރޭގަ އެކި ޕާޓީއަށް ގޮސް ގުޅުން ކެނޑިގެން މިދަނީ. އަދި އެނޫން ވެސް އާއިލީ ކަންކަން އެކަމް އެ ހުރިހާ ކަމެއް ހަނދާން ނައްތާލަން ދެއްތޯ ކެއުމުގެ ސުފުރާއަކުން. ކެއުމެއް ބާއްވާލީމަ އާންމު ގޮތެއްގަ ހަމަ ގިނަ މެމްބަރުން ހަމަ ބައިވެރިވެލާނެ ދޯ ހަމަ ގިނަ ފަހަރަށް. ހަމަ ހެރީ ހެޔޮ ވާހަކަ ދައްކާތޯ. ޝޭޚް، މި އަޅުމެންގެ ތެރޭގަ ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް ދެން ހަމަ އެކަލަ މި ސިޔާސީ ކަންތަކާ ގުޅިގެން އެބަހުރި ވަރަށް ބޮޑަށް ހަމަ މި ޑިސްޓެންސް ވެފަ ދެއްތޯ މިސާލަކަށް އާއިލީ މެމްބަރުން. އެހެންނަމަވެސް މިހާރު ﷲ ރަޙްމަތުން ޝޭޚް މި ތަންކޮޅެއް މަދުވެއްޖެ އިނގޭތޯ އެކަން. ދެން ތަންކޮޅެއް ކުރީގެ ދެން މި ސިޔާސީ ކަންތައްގަނޑު ފޯރި އަރައިގެން ދިޔަ ދުވަސްކޮޅުގަ ދެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދެމަފިރިން ވެސް ވާހަކަ ޖެހި ވަރިފަށަށް އަރާ ނުވަތަ ވަރިކޮށް އެތަ މިސާލަކަށް މަންމަޔާ ދަރިފުޅާ މި ޖެހި ބައެއް ގޭގެ ހުރި ގަސް އެއްޗިއްސަށް ދަންދެން ކަނޑާ އިނގޭތޯ މި ހިސާބަށް ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑަށް ދެން ފާހަގަކުރޭ ދެން މިހާރަކަށް އާންމު ރައްޔިތުންނަށް ދެން މި މީހުންގެ މި ކުޅިގަނޑު ދެން ވަރަށް ބޮޑަށް ދަސްވެއްޖެ އިނގޭތޯ މި. އެހެންވީމަ ކަންނޭނގެ ދެން އަޅުމެން ތެރޭގަ މިހާރު ﷲ ރަޙްމަތުން ދެން ހަމަ ވަރަށް އެހާ ބޮޑަކޮށް ނޫޅޭ ކަމަކަށް އިނގޭތޯ. މިހާރު އެކަމަށް ހޭނުނީ ކަންނޭނގެ ދޯ އައްޔަ. އެ ކުރީގަ ދެން އެކެ އާކޮޅުގަ ކޮންމެ ކަމެއްގަ އޮންނާނެ ދޯ އޭގެ ފޯރި އަސްލު. އެކަމް އަޅުގަނޑުމެން އަސްލު ވިސްނާލަން ޖެހޭ ކަމެއް މިއީ އަނެއްކާވެސް މިހާރު ދެން އާ ރިޔާސީ ދައުރެއްގެ މެދުތެރޭގަ މިތިބީ. އަނެއްކާވެސް ރިޔާސީ އިންތިޚާބަކާ، މަޖިލިސް އިންތިޚާބަކާ ގުޅިގެން ކަންނޭނގެ މި ފޯރި ގަދަވަނީ. އަޅުގަނޑުގެ ނުކުތާއަކީ މަޖިލިސް އިންތިޚާބެއް ވިޔަސް، އަދި އެނޫން އިންތިޚާބެއް ވިޔަސް، އެއްވެސް އިންތިޚާބެއް ދުނިޔަވީ ކަމަކާ ގުޅިގެން، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ މި ވަރުގަދަ އަމުރު އިނގޭތޯ، ޢާއިލީ ގުޅުން ގާއިމް ކުރުމަށް، ރަޙިމުގެ ގުޅުން ގާއިމް ކުރުމަށް ކުރައްވާ އަމުރު އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. މީގަ ޢާއިލީ ގުޅުމެއް އަދި މިސާލަކަށް ސިޔާސީ ގޮތުން އަޅުމެންގެ ތެރެއަށް މި އަންނަ އެކަލަ އުނދަގޫ ކަންތައްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާއިރުގަ ޖުބު ބައެއް ރަށްރަށުގަ ދެ ޢާއިލާ، ތިން ޢާއިލާ މުޅި ރަށުގަ. އިނގޭތޯ؟ ބައެއް ރަށުގަ ބޮޑު ދެ ޢާއިލާ. ދެން އެ ދެ ޢާއިލާ ޖެހުނީމަ ރަށް ކިހިނެއްތޯ ވާނީ؟ މިސާލަކަށް. މިސާލަކަށް އަނެއް ޢާއިލާ ހުރެދާނެ ތަންކޮޅެއް ގާބިލު މީހަކު ވެސް. އެކަމު ޕާޓީ މި އޮންނަ އެއްކެ ދެބައިވުމާ ހުރެ އެ ގާބިލު މީހާގެ ބޭނުމެއް ވެސް ނުހިފޭނެ ދޯ. ކަހަލަ ކަންކަން ވެސް އަންނާނެ. ވަރަށް އުނދަގޫ ހަމަ ހާލަތަކަށް ދޭ ރަށްރަށުގަ އިނގޭތޯ. ދެން މިހާރު ﷲ ރަޙްމަތުން ވަރަށް ގިނަ މީހުން ހަމަ ވާހަކަ ހޭލުންތެރިވެއްޖެ މިކަމުގަ އިނގޭތޯ. މިހާރު ހަމަ ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެން ދެން ހަމަ ދަތުރުކުރާއިރު ވަރަށް ގިނަ ހަމަ ރަށްރަށުގަ ދަތުރުކުރާއިރު ހަމަ ފެނޭ ވަރަށް އެކުވެރި މާޝާﷲ. މިހާރު ހަމަ އެއްކެ ތަންކޮޅެއް ކުރިން އޮތް އަނެއްކާސް ހަމަ އެއްކަލަ މި ރޫހު އަނެއްކާސް އެކުވެރިކަމުގެ ރޫހު އަނެއްކާސް ހަމަ އެ ރަށްރަށުގަ ހަމަ އާލާވަމުން އަންނަ މަންޒަރު އެބަ ފެނޭ އިނގޭތޯ. އެހެން އެ ދެން ވަރަށް އުފާކުރާ ކަމެއް. ޝޭޚް، މިއަދު އަޅުމެންގެ މި އަނެއްހެން މައުޟޫޢަކީ، މި މައުޟޫޢު ނޫން އެހެންނަމަވެސް ވަރަށް މުހިއްމު މައުޟޫޢެއް މިއަދުގެ މައުޟޫޢަކީ. އިނގޭތޯ؟ މިއަދުގެ މައުޟޫޢަކީ ޣައިރު ދީންތަކުގެ ދުވަސްތައް ފާހަގަކުރުމާ ގުޅޭ މައުޟޫޢު މިއޮތީ. ވަރަށް އެބަ އާދެއެއް ނޫންތޯ މި ކްރިސްމަސް ޑޭ ދެއްތޯ؟ ގާތްގަނޑަކަށް 2 ހަފްތާއެއް ފަހުން އެބަ އާދޭ. ދެން އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ ދައްކާ ވާހަކައެއް މި. އިނގޭތޯ؟ ޣައިރު ދީންތަކުގެ ދުވަސް ފާހަގަކުރުމާ ގުޅޭގޮތުން ހަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގަވެސް ހަމަ އެތައް ފަހަރަކު އެތައް ވާހަކަތަކެއް ދައްކަން. ދެން އޭގެ އިތުރުން ހަމަ އެހެން ޢިލްމުވެރިން ހަމަ ވަރަށް ގިނަ ވާހަކަ ދައްކާ. އެހެން ނަމަވެސް ޝޭޚް ހަމަ އަދިވެސް ހަމަ އެ ހޭލުންތެރި މި ވާން ޖެހޭ ވަރަކަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަދިވެސް ހަމަ އިނގޭތޯ ބައެއް، ޚާއްޞަކޮށް ބައެއް ރިސޯޓްތަކުގަ އުޅުއްވާ ކުދިން. އިނގޭތޯ؟ ދެން ހަމަ ވަރަށް ބޮޑަށް އެކަމުގަ އިންވޯލްވް ވެގެން ހަމަ އެމީހުން އުޅެނީ އިނގޭތޯ؟ އަނެއްކާ އެހާ ބޮޑު ކަމެއް ކަމަށް ނުދެކި ދޯ މި އަސްލު ކިހާވަރެއް ކަމެއް ކުރެވެނީ ވެސް ނޭނގޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފެންނަނީ. ޖުބު ދެން މީގަ ވާގޮތަކީ އެމީހުން ބުނަނީ ދެން އެމީހުންގެ ވަޒީފާގެ ގޮތުން ނޯވޭ ޗޮއިސްއެއް. ކުރަންށޭ ޖެހެނީ. އެކަމު އެހެނެއް ނުވާނެ. އަދި އަޅުގަނޑުގެ މި ހަމަ ދަންނަ ބޭފުޅަކު ވިދާޅުވި މި ގެސްޓް ހައުސް ވިޔަފާރިތައް ކުރިއަރާ ގޮސް ހުރި ބައެއް ރަށްތަކުގަ ހަމަ ޑިސެމްބަރު މަސް ފެށުނީމަ އެ ތީމަށް އިނގޭތޯ، ކްރިސްމަސް ތީމަށް ގެސްޓް ހައުސްތައްގެ ޑެކަރޭޝަން އައިސް ފަށައޭ އެބަ އިނގޭތޯ. މި ހަމައެކަނި ރާއްޖޭގެ އެކަންޏެއް ނޫނޭ. މިކަންތައް މިސާލަކަށް ބަލަމާ ހިނގާ އަވަށްޓެރި ސްރީލަންކާ ހިސާބުން ހަމަ ޑިސެމްބަރު މަހުގެ ވަރަށް ކުރިއާލާ އެމީހުން ތައްޔާރުވޭ އެބަ ކްރިސްމަސް ތީމަށް. އިނގޭތޯ. އަނެއްކާ ބަލަމާ ހިނގާ މި ހިސާބުގަނޑަކީ ފިނިވެގެން ގޮސް ސްނޯ ވެހޭ ހިސާބެއް ނޫން. އަޅުގަނޑަށް ސްރީލަންކާ ހަމަ ދަތުރު ކުރަން ފެނިގެންދަނީ ހަމަ ސްނޯ ތީމަށް އެމީހުން އެބަ ހަދާ. އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް އެގޮތަށް ކަންނޭނގެ އެކަންކަން މިދަނީ. އަނެއްކާ މީގަ އެންމެ އަޅުގަނޑަށް މީގަ އެންމެ ހެއްވާ ކަމެއްގެ ގޮތުގަ ފެންނަނީ އިނގޭތޯ އެކަންކަން އަދި ވާހަކައަކީ ސަންޓަ ކްލޯސް ހެދިގެން ކްރިސްމަސް ތީމަށް ހެދުން އަޅައިގެން ބުރުގާ އަޅަން ތިބޭ ބައެއް އުޚްތުން ވެސް ހަމަ މިގޮތަށް އެމީހުންގެ ޝިޢާރުތަކާ އެއްގޮތަށް ހަމަ ހެދުން އަޅާ، އެ ކޯރި އަޅާ، މިހުރިހާ ކަމެއް ކޮށްގެން އަމިއްލަ ސެލްފީއާ ފޮޓޯތަކާ ނަގާ ސޯޝަލް މީޑިއާގަ އާންމުކޮށް އެބަ ހަދާ އިނގޭތޯ. ދެން ޝޭޚް ދެންމެ ތި ފާހަގަކުރެއްވީ މި ސްރީލަންކާގެ ވާހަކަ. ދެން މި ޖުބު އަޅުގަނޑުމެންނަށް ފެނޭ މިސާލަކަށް މެލޭޝިޔާ ބަލާފިއްޔާ. މެލޭޝިޔާއަކީ ދެން ހަމަ މުސްލިމް ގައުމެއް ގޮތުގަ ކައުންޓް ކުރާ ގައުމެއް ދެއްތޯ. މެލޭޝިޔާއަކީ ކޮބާތޯ ހާލަތަކީ؟ މިހާރު މިސާލަކަށް ބަލަމާ ޝޭޚް ބުނިހެން އަނެއް މެލޭޝިޔާގަ ހަމަ ފިހާރަތަކުގަ ހަމަ މި ބުނާހެން އެކި ފިނި އަނެއް ގައުމެއް ވެސް ނޫން. އެކަމު ހަމަ ހެދުންތައް ހަމަ އެ އެއްކަ އެ ޝިޢާރު ފާޅު ކުރަނީ އިނގޭތޯ ހަމަ ޑިސެމްބަރުގަ ހަމަ އެކަކުން ފެށިގެން ހަމަ ދެން ހަމަ ހެދުން އަޅާނެ ހަމަ އެ ކައުންޓަރުގަ އިންނަ ކުއްޖާ އިންނާނެ ހަމަ ހެދުން އަޅައިގެން. އެހެނަސް މީނައަކީ މުސްލިމް ކުއްޖެކޭ. މީނައަކީ މުސްލިމް ކުއްޖެކޭ ޝޭޚް. އަޅުމެންގެ ރާއްޖޭގަ ހަގީގަތަށް ބަލާފިއްޔާ އަދިވެސް ހަމަ ރަނގަޅު އިނގޭތޯ އެހެން ގައުމުތަކަށް ބަލާފިއްޔާ. މިސާލަކަށް މެލޭޝިޔާ ތަންތަނަށް ބަލާފިއްޔާ ދިވެހިރާއްޖޭގަ ހަމަ ވަރަށް ރަނގަޅު މާޝާﷲ. އަދިވެސް. ބޮޑަށް ތީމެއް ގޮތަށް ކަންނޭނގެ ދެކެނީ އަޅުގަނޑަށް ހީވަނީ ދޯ. މި ދެވެނެ މެލޭޝިޔާ ވެއްޖިޔާމު އަނެއް އެބަ އޮވޭ އެތާގެ ރަސްމީ ތިން ދަރިކޮޅު އިނގޭތޯ. އެ މެލޭ ދަރިކޮޅު، މެލޭ ދަރިކޮޅުގެ އާންމުކޮށް އެންމެންނަކީ މުސްލިމު. ދެން އެބަ ޗައިނީސް ދަރިކޮޅާ އަދި އިންޑިއަން ދަރިކޮޅު. ޗައިނީސް ދަރިކޮޅާ ބުޑިސްޓުންނާ އަދި ކްރިސްޓިއަނުން ހިމެނޭނެ. އިންޑިއާ ދަރިކޮޅުގަ މި ހަމަ ހިންދޫންނާ އެނޫން މީސް އުޅޭނެ. ދެން އެ މިދަނީ މެލޭޝިޔާގެ މި ރަށްވެހިންގެ ތެރޭގަ ހަމަ ހިމެނޭ މި ތިން ނަސްލުވެސް. މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ދިވެހި ނަސްލަކަށް މިއޮތީ. އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރެއަށް އެކި ނަސްލުގެ މީހުން އައިސް ވަޒަންވެރިވެގެން ނަމަވެސް ދިވެހިންގެ ތެރޭގަ ވަކިން ފާހަގަކޮށް ކަޅު ނަސްލު، ދޮން ނަސްލު، މެލޭ ނަސްލު، އިންޑިއާ ނަސްލު އެހެން ކިޔާގެންނެއް ނެތް. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެންނަކީ އެއް ނަސްލެއްގެ އެއް ބަހަކުން ވާހަކަ ދައްކާ އަދި އެ ބަހުގެ ޑައިލެކްޓްތަކެއް ހުއްޓަސް. އިނގޭތޯ؟ އެއް ދީނަކަށް އުޅެ، ﷲ ތަޢާލާގެ ރަޙްމަތުން މި ވަކިވަކި ރަށްތަކުގަ ހުއްޓަސް ވަރަށް ބޮޑެތި ހެޔޮ ކަންތައްތަކެއް އަޅުގަނޑު ތެރޭގަ ލައްވާފަ. އަދި ތި ފާހަގަކުރި ފަދައިން އަދިވެސް ހަމަ ދީނީ ހޭލުންތެރިކަމަށް ބަލާއިރުގަ ބައެއް އިސްލާމީ ގައުމުތަކުގެ އާއްމު ރައްޔިތުންނަށްވުރެ ދިވެހިންގެ އެފަދަ ހޭލުންތެރިކަން އެބަ ހުރި އިނގޭތޯ އިތުރަށް. އެކަމަކުވެސް އަޅުގަނޑުމެން މިކަންކަމަށް ފަރުވާ ކުޑަކުރަން ނުވާވަރު ކަންކަން މިއީ. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ތެރޭ އެތައް ބައިވަރު ބޭރު ބަޔަކު މިހެން އަންނަން ފެށީ، މަސައްކަތު މީހުން، ފަތުރުވެރިން، ޒިޔާރަތްކުރާ އެތައް ބަޔަކު އަންނަން ފެށީމަ، އޮފީސްތަކުގެ މާހައުލުގަ އުޅެން މިސާލަކަށް ބުނޭ، އެމީހުން އަހަރުމެންގެ އީދުގަ އެބަ އީދު މުބާރަކު ވެސް އެބަ ކިޔޭ. ރަމަޟާން މަސް އައިސް ރަމަޟާން ކަރީމް ނުވަތަ ރަމަޟާން މުބާރަކު ވެސް އެބަ ކިޔޭ. ދެން އަހަރުމެން ކީއްވެ އެމީހުންގެ އީދުގަ ނުކިޔަނީ؟ ކޮބާ މައްސަލައެއް؟ ކޮބާ އަނެއްކާ މި އަސްލު މި އަޅާ ކިޔަނީ އަޅާ ނުކިޔޭނެ ދެ ކަމެކޭ. އެމީހުންގެ ދީނަކީ އެމީހުން އެ ތަބާވާ އެއްޗެއް ނޫން. ބަލަމާ ހިނގާ ކްރިސްޓިއަނިޓީ. މިއަދު ދުނިޔޭގަ ތިބި ކްރިސްޓިއަނުންގެ ތެރޭ މަދު ބަޔަކު އެއީ އެމީހުންގެ އޭގެ އަސްލު ގެއްލިފަ އޮތް ދީނަށް ވެސް ތަބާވަނީ. އިނގޭތޯ؟ އެމީހުންގެ އަސްލު ގެއްލިފަ އޮތް މި ދީނެއް މި ދަންނަ. އެމީހުންގެ އަތްތަކުން ބަދަލުކޮށްފަ ދީނުގަ ކްރިސްޓިއަނުން ޗާޗަށް ގޮސް އަޅުކަން ކުރާ ދުވަހަކީ އަނެއް ސަންޑޭ. އިނގޭ ސަންޑޭގަ. އެކަން ވެސް ކުރަނީ މަދު ބައެއް. އިނގޭތޯ؟ އެއަށް ތަބާވަނީސް މަދު ބައެއް. އެމީހުންގެ ދީނުގަ އެމީހުން އަމިއްލައަށް އެމީހުން ގަބޫލު ކުރާ އިލާހުންނަށް ވެސް އޭތި މީތި ގޮވާ ހަދާ ބަޔަކު. ދެން އެފަދަ ބަޔަކު ބަލާނެތޯ އަނެއް މީހާގެ ދީނުގަ ކޮންމެ ކަމެއް އޮތަސް އޭނާ ބައިވެރިވާނެ އޭގަ. އަޅުގަނޑަށް ފެނުނު އިނގޭތޯ މި ހިންދުއިޒަމްގެ ބައެއް އަޅުކަންތަކުގެ ވާހަކަ ދައްކަމުން އޭގެ ބައެއް މައުލޫމާތުތައް ޔޫޓިއުބްގެ ބައެއް ވީޑިއޯތައް ބަލަމުން ދިޔައިރު އަޅުގަނޑަށް ފެނުނު ހިންދޫންގެ ތެރެއިން އެންމެ ވަރުގަދަ މި މީހުން މި ތިބެނީ އަގޯރިންނޭ ކިޔާ ބައެއް. ގާންތާހިރު ނުވާ. އިނގޭތޯ؟ ހިރަފުހުގަ ތިބޭ އަގޯރިންގެ އެންމެ ލެވެލްއަށް ދަނީވެސް އެތައް ދުވަހެއް ވަންދެން އެގޮތަށް އުޅެގެން ވަރަނާސީގަ އެ އެމީހުންގެ މުގައްދަސް ބިމެއް. އިނގޭތޯ؟ ދެން މި އަނެއް މި މައުލޫމާތު ގެނެސްދެނީ ކްރިސްޓިއަނެއް. އޭނަގެ ޑޮކިއުމެންޓްރީ އަޅުގަނޑު ބަލަނީ. އޭނަގެ ދީނަކާސް އޭނަ މާބޮޑު ފަރުވާލެއް ނުހުރޭ. މީ ހަމަ އަގޯރިން އުޅޭ ގޮތަށް އޭނަ ގޮސް ދެތިން ދުވަސް ވަންދެން އެތާ އުޅެ. އޭނަ އެމީހުންގެ ތެރޭ މީހެއްގެ އަޅުކަމުގައި ބައިވެރިވެ. މީނަ ވީޑިއޯ ކުރަން ހުއްދަ ދެންޏާ އޭނަ ކުރާ ހުރިހާ ކަމެއް އޭނަ ކުރަން ހެޔޮ. އެކަމް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ. އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގެ މުސްލިމުންނަށް ވިޔަސް، އިންޑިއާގެ މުސްލިމަކަށް ވިޔަސް، އިނގޭތޯ؟ އަދި އެނޫން ގައުމެއްގެ މުސްލިމަކަށް ވިޔަސް، މުސްލިމަކަށް އޭނަ ހިތުހުރިހާ ގޮތަކަށް ނޫޅެވޭނެ. މުސްލިމަކަށް ތިމަންނަ ވީޑިއޯއެއް ހަދާލަން، ތިމަންނަގެ ޔޫޓިއުބް ޗެނަލް ހިންގާލަން، އަނެއް މީހާގެ އަޅުކަން ދެއްކުމަށްޓަކާ ތިމަންނަ އަޅުކަމުގަ ބައިވެރިވެދާނަމޭ. ނުވަތަ މިކަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންކަން މީ އިނގޭތޯ؟ ދެން ކްރިސްމަސް ދުވަހަށް ބަލާފިޔާ ޖުބު، މިކަން ބޮޑަށް ފާހަގަކުރެވެމުން މިދަނީ މިކަމުގެ ކަންތައްތައް ދެން މި އޮންނަނީ ރިސޯޓުގަ ދެއްތޯ؟ ދެން ﷲ ރަޙްމަތުން މާލޭގެ ދެން ހަމަ ގާތްގަނޑަކަށް އެއްވެސް ކަމެއް ހަމަ ނެތޭ ދެންނެވިސް ހަމަ ރަނގަޅުވާނެ. އަޅުގަނޑުމެންނަށް ރިސޯޓް ލައިފް ފެނިފައެއް ނޫންތޯ ހުރީ؟ ލައްބަ، ލައްބަ. ޖުބުއަށް ވެސް ހަމަ އަޅުގަނޑަކަށް އެއްގޮތެއް ހަމަ ރިސޯޓް ލައިފް ފެނިފަ ހުންނާނެ. ލައްބަ. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އެނގޭ މި ކްރިސްމަސް ދުވަހެއް އައިސްޔާ މުޅި ރިސޯޓު ބަދަލުވެގެން ދާ ގޮތް. އެތާގަ މި މަސައްކަތް ކުރާ ދިވެހިންނާ އެއްކޮށް މުޅި ރިސޯޓު ބަދަލުވެގެން ދާ ގޮތް އަޅުގަނޑުމެންނަށް ފެނިފަ ހުރީ އެތައް އަހަރެއް ވަންދެން. އެއްތޯ؟ އެކަމުގެ ތެރެއަށް ވަދެފަ ދޯ ހުންނާނެ ހަމަ ގައިމުވެސް. މިހާރު މި އެ ތީމަށް ހެދުން އަޅާ މުޅި ތަން ބަދަލުވެ. ދެން އެއްކަލަ އޭގެ ތެރޭގަ ދޯ އެކަމުގެ ތެރޭ ޚިދުމަތްކޮށް އެއްތޯ؟ ވާނީ. އެހެންވީމަ ދެން އޭގެ ކަންކަމަށް ޝައުގުވެރިކަން ވެސް އުފެދޭނެ ދޯ އެހެންވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ. މިހާރު އެ ކަން ވާހަކަޔަކީ މި ދެމެހެއްޓުމަށްޓަކާ އެއްކަލަ އޭނަ ވެސް މުޅި މީހާ އޭގެ ތެރޭ ވަދެ ހަމަ އެ ދީނުގެ ތެރޭގެ އެ ކަންކަމުގެ ތެރެއަށް ދޯ އެ ވަދެވެނީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އިނގޭތޯ. އަދި ހަމަ ބައެއް މީހުން ބުނާނެ ތިމަންނަ އަދި މިކަންކަމުގަ އުޅުނަސް ވަޒީފާ ގޮތުން މިކަން ކުރިޔަސް ތިމަންނަގެ އަގީދާ އޮންނާނެ ރައްކާތެރިކޮށް ސަލާމަތުން. ތިމަންނަ ގަބޫލުކުރާ ކަންކަމެއް ނޫނޭ މި. ތިމަންނަ އެކަ ހަމަ ދެން ހަމައެކަނި ބައިވެރިވެލަނީ އިނގޭތޯ. އެކަމަ އެހެން ވާނެ ކަންކަމެއް ނޫން އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "المرء على دين خليله." މީހާ ވަނީ އޭނާގެ އެކުވެރިންގެ ދީނުގެ، އިނގޭތޯ، އޭނާގެ ރައްޓެހިންގެ ދީނުގެ އުޅޭ ގޮތުގެ މަތީގެ. އޭގެ މާނައަކީ މީހަކު ވަޒީފާގެ ގޮތުން އެބަޔަކާ އެއްކޮށް އުޅޭ މީހެއް ކުރާ ކަންތައްތައް ކުރެވޭނެސް. ބަލަމާ ހިނގާ، ދިވެހިރާއްޖޭގަ އަދި ދުނިޔޭގަ ޒުވާނުންގެ ތެރޭގަ އެންމެ ބޮޑު ތުރާލަކަށް ވެފައިވާ ވަބާއަކީ މަސްތުވާތަކެތީގެ ވަބާ. މި އިސްލާމީ ޤައުމުތަކާ އަދި އެނޫން ޤައުމުތަކުގަ އިނގޭތޯ، މަސްތުވާ ތަކެއްޗަށް ޒުވާނުން ދާ އެންމެ ބޮޑު ސަބަބަކީ ރައްޓެހިން، އެކުވެރިން. އެފަދަ ބަޔަކާ އެކުގަ އުޅުން، އެ ތަޖުރިބާ ކުރަން ލިބުން. ހަމަ ޗެއިންއެއް އުފެދިގެންތާ މި އެއްޗިތައް މި އެ ހިސާބަށް ފޯރަނީ ވެސް ހަމަ. އެހެންވީމަ އަޅުގަނޑުގެ ނުކުތާއަކީ، ކްރިސްމަސް ފާހަގަކުރާ ރިސޯޓެއްގަ ވަޒީފާ އަދާ ކުރާއިރު އެ ހެދުންތައް ލާ، އެ ޚިދުމަތްތައް ކޮށް އެގޮތަށް އުޅެ، މި އަންނަ ފަތުރުވެރިންނަށް ކުރަންޖެހޭ ޚިދުމަތް ވީމަ، ތިމަންނަގެ ވަޒީފާ ލާޒިމް ކުރޭ ކިޔާ އެކަން ކޮށް ހަދާފަ، ތިމަންނަގެ އަގީދާ ރައްކާތެރިވާނެ، ތިމަންނައަކަށް އެކުން އަސަރެއް ނުކުރޭ، ތިމަންނަ ހަމަ އެ ކޮށްލަނީ ވަޒީފާ ގޮތުން އެހެން ބުނެ ފަރެއް ނުޖެހޭނެ އިނގޭތޯ. އަނެއްކާ އަދި ވިސްނާލަން ޖެހޭ، ޖުބު ކޮންމެސް ވަރަކަށް އެއަށް އިޝާރަތް ކުރި. މި ކުރެވެނީ ކޮން ކަމެއްތޯ؟ ޚާއްޞަކޮށް ބަލަމާ ހިނގާ ކްރިސްމަސް ނުވަތަ ހިންދޫންގެ ހޯލީ ފަދަ. މި އެމީހުން ކޮންމެ ދީނެއްގަ ވެސް މި ހުންނަ މިފަދަ މުނާސަބާތައް ގުޅިފަ ހުރި އެބައެއްގެ އަޤީދާޔާ. އަގީދާޔާ ގުޅުމެއް ނެތް މުނާސަބަތެއް ނިކަން ދައްކަބަލަ. އަނެއްކާ ކްރިސްޓިއަނުންގެ މި ޝިރުކުގެ އަގީދާގެ މަތީގަ އެމީހުން ގަބޫލު ކުރަނީ ޢީސާ ޢަލައިހިއްސަލާމަކީ އިލާހެއް ނުވަތަ ޢީސާ ޢަލައިހިއްސަލާމަކީ އިލާހުގެ ދަރިކަލުންނެއް. ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެއަށް ފޮނުވުނީ މީސްތަކުންގެ ފާފަ ފުއްސެވުން އެދި. މިހެން ގޮސް ބޮޑު ޝިރުކުގެ މައްސުނިގަނޑެއްގެ ތެރޭގަ އެވާހަކަ ދައްކަމުން އައިސް އެކަމަށްޓަކާ މި އަޅުގަނޑުމެން ބަޔަކު މީހުން އެއަށް ތަހުނިޔާ ކިޔަންޏާ ތަހުނިޔާ ކިޔަނީސް އެއްކަލަ ޝިރުކާ ކުފުރުގެ މައްޗަށް. އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންކަމެއް. ބައެއް ބޭފުޅުން އެބަ ބުނޭ ތިމަންނަމެން ޓީވީން ވެސް ހަމަ އެ މަންޒަރުތައް ބަލަނީ ހަމަ މި މިސާލަކަށް ކްރިސްޓިއަން ދީނުގެ އެއްޗެއް ވިޔަސް ވެސް އަދި ބުދު ދީނުގެ އެއްޗެއް ވިޔަސް އެއްޗެއް ބަލަމުންނޭ މިދަނީ. ކޮބާހޭ މައްސަލަޔަކީ؟ ކީއްވެބާ އެ، ކޮބާ އެ ތަފާތެއް އޮންނާނެ؟ އަނެއްބަޔަކު އެބަ ބުނޭ އިނގޭތޯ އަޅުގަނޑުމެން ދިވެހިން އަބަދު ބަލަނީ އިންޑިއާގެ ލަވަތަކާ، ފިލްމްތަކާ، އެމީހުން ކާ ބިރިޔާނީއާ ކައިގެން އުޅެނީ. އެކަމަކު އެއެއް ނޫނެއް ނޫންތޯ؟ ބަޔަކު މި އަދި އެކަން ކުރިޔޭ ކިޔާފަ އެއެއް ނޫނޭ އަޅުގަނޑުމެން އަމަލުތައް ހުންނަން ޖެހޭ ގޮތަކީ. އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ. އަލީ މި ޕްރޮގްރާމް ފަށަމުން ދެންމެ ފާހަގަކުރި ފަދައިން މިފަދަ ކޮންމެ އަހަރަކު ވެސް އިނގޭތޯ ހަމަ މި ޚާއްޞަކޮށް މި 29 މިނެޓް މި ޕްރޮގްރާމްގެ ވެސް. އަދި އަޅުގަނޑުމެން އަރާ އެހެން ހުރިހާ ޕްރޮގްރާމްތަކެއްގަ ވެސް ކްރިސްމަސް ޖެހުމުގެ ހަމަ ހަފްތާއެއް ދެ ހަފްތާ ކުރިން އޭގެ ހަގީގަތާ، އޭގެ ހިމެނޭ ދީނީ ގޮތުން އަޅުގަނޑުމެން އެކަމުން ބަރީވާން ޖެހޭ ސަބަބުތައް މި ވާހަކަތައް ދައްކަމުން މިދަނީ. ދެން މީގަ މި ވާގޮތަކީ ޝޭޚް އަޅުމެންގެ ތެރެއަށް ދެން މި ހުޅަނގުގެ މި ސަގާފަތާ ދެން އެމީހުންގެ މި ކަންކަން އައުމުގެ ސަބަބުން ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ކަންކަން ލުއިވެގެން ދަނީ. އިނގޭތޯ މިހާރު މިސާލަކަށް ޝޭޚް ފާހަގަކުރައްވާފި ކްރިސްމަސް ޑޭގެ މި ސިމްބަލްތަކާ ނުވަތަ ޝިޢާރުތައް ފަހަތުގަ ބަހައްޓައިގެން މިސާލަކަށް ފޮޓޯ ނަގާ ވާހަކަ. އެއީ އެހާ ބޮޑު ކަމެއް ނޫން އެމީހުން ކައިރީގައި. ހަމަ ސެލްފީއެއް ނަގާލަނީ ދެން އެ ދެން ސަޅި ބެކްގްރައުންޑެއް ނޯވޭ މިސާލަކަށް އެކަހަލަ ވިސްނުމެއް މި އަންނަނީ. އެކަމަށް ޝޭޚް އެއީ މައްސަލައެއް ނޫންތޯ އެއީ؟ އަދި މީގަ ވާގޮތަކީ ދެކަމެއް އެބަ އިނގޭތޯ. އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން ތިމަންނަ މި އަދި މިހެން އުޅުނަކަސް މި ގަބޫލު ކުރާތީއެއް ނޫނޭ. އެ ގަބޫލު ކުރުމަށް ބަދަލު މީހެއް ފެންނަ ކަންކަމަށް، އިވޭ އަޑުތަކަށް، އަބަދު އެކަމެއްގެ ތެރޭ އުޅޭ ކަންކަމަކީ އޭނަ ގަބޫލު ކުރާ އޭނަގެ ދިރިއުޅުމަށް ބަދަލުވެގެން ދާނެ. އެދޯ ޝޭޚް ސައިކޮލޮޖިކަލީ މިކަން އިންނަ ގޮތްވެސް. މީހަކު އެއްޗެއް ދަސްކުރޭ ނޫނީ އެ ގޮތެއް އެމީހަކަށް މި ގަޔާވަނީ މި އެ އަބަދު ފެނި ފެނި. މިސާލަކަށް ބަލަމާ ހިނގާ ޓީވީން ފެންނަ މަންޒަރެއް، މިސާލަކަށް ފުޓުބޯޅަ ކުޅުންތެރި. އެ ފެނި ފެނި ގޮސް އަނެއް ކުޅޭތަން މި ބަލަނީ. އެކަމު އާޚިރަތުގަ އޭނަ ހުންނަނީ އެމީހާ ހުންނަ ގޮތަށް ހެދުން ވެސް އަޅައި. ބޯ ވެސް ހަދާފަ. ބޯ ވެސް ހަދާފަ. ދިރިއުޅެން ބޭނުން. ނިދަނީ ވެސް ކަނީ ވެސް އެގޮތަށް. އަދި ހަމަ ދެން މީގެ ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިއަދު ބަލަމާ ހިނގާ ހަމަ މާދަމާ ވެސް ދުބާއީއާ ހަމަޔަށް ވެސް ދަތުރުކޮށްފިއްޔާމު އެތާ އެއާޕޯޓްތަކުގަސް ބޮޑެތި ކްރިސްމަސް ގަސްތަކާ އިނގޭތޯ. މީހަކު ބުނެދާނެ ސައުދީ އަރަބިޔާގަސް މިއަދު އެހެންނޭ. އިނގޭތޯ. އަޅުގަނޑުމެން ތަބާވަންޖެހެނީ ދުބާއީއަށްތޯ ނުވަތަ ސައުދީ އަރަބިޔާއަށްތޯ؟ އަޅުގަނޑުމެންނަށް ބާވާލެވުނު ޤުރްއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތު އިނގޭތޯ. އެ ދޭއްޗެއްގަ ހިފަހައްޓައިފިނަމަ ދުވަހަކުވެސް މަގުފުރެދިގެން ނުދާނެ ދޭއްޗެއްގެ ވާހަކަ މި އަންނަނީ. އަޅުގަނޑުމެންނަށް ދުވަހަކުވެސް އަމުރުވެގެން ނުވޭ އެގޮތެއްގެ މަތީގަ އަރަބިން ދިރިއުޅޭ ގޮތަށް ތަބާވާކަށް. އެހެންނަމަ މިއަދު އަޅުގަނޑުމެން ބުނަންވީއޭ، ދުބާއީގަ އުޅޭ އަރަބިން ވެސް އުޅެނީ މިހިންނޭ. މިސުރުގަވެސް މިކަން އެބަ ކުރޭ. މި ސައުދީ އަރަބިޔާގަސް މިހާރު ރިފޯމް އައިސްގެން ގޮސް މި ކަންކަމޭ ކުރަނީ. ޝޭޚް، މި އަޅުގަނޑު ދެންމެ ހަމަ މި ފާހަގަކޮށްލި ނުކުތާ، މި ކަންކަން އެކަލަ މި ލުއިވެގެން ދާ ދިޔުން އިނގޭތޯ، މި ހަމަ ވަރަށް ބިރުވެރި ކަމެކޭ އިނގޭތޯ. ވަކި ކަމަކަށް ނުވުން. މިސާލަކަށް މެރީ ކްރިސްމަސް އެހެން ކިޔާލުން. ހަމަ ކިޔާލަނީ ދޯ. ހަމަ އީދު މުބާރަކް ކިޔަނީ. އީދު މުބާރަކް އެމީހުން ވާހަކަ އަހަރުމެންނަށް އީދު ކިޔަނީ ނޫން ހޭ. އަހަރުމެން ވާހަކަ އެމީހުންގެ އީދުގަ މެރީ ކްރިސްމަސް ކިޔުގަ މައްސަލައަކީ. އަޅުގަނޑަށް ހީވަނީ އެކެ ބައެއް މީހުން ހަމަ މީތި އެކެ އާދަ ކުރުމަށްޓަކާ ވެސް އެބަ މިކަން އެކެ ފަތުރާ ކަންނޭ އެބަ. މިސާލަކަށް ބައެއް ކަންކަން އެހެން އެކެ އާއްމުންގެ ތެރޭ ކުރަން ފެށީމަ ހޭނޭނު މީހުންގެ ކަންފަތަށް. އެކެ މިހާރު ކުރީގަ ވިޔަ އެކެ އެއްޗެއް ބުނެފިއްޔާ އެކެ ވަރަށް ބޮޑު ކަމަކަށް ވިޔަސް އެކެ އާއްމުކޮށް ކިޔާ ކަމަށް ވަނީ ވިޔަ އޭތި ހޭނޭނެތާ. ޝޭޚް، މިދެންނެވިހެން އެކެ މި ބައެއް މީހުންނަށް މިވާގޮތަކީ އެކަލަ މި ކާފަރުންގެ ފަރާތުން މި ފެންނަނީ މިސާލަކަށް އެމީހުން ހެޔޮ ކޮންމެ ދީނަކަސް، އެމީހުން ކޮންމެ ދީނެއްގަސް އެމީހުން ހަމަ ވިޝްކޮށް ކަންތައް ކުރަނީ. އެމީހުންގެ ވެހަކީ އެއްވެސް ދީނަކަށް ތަބާ ބައެއް ނޫން ވިޔަ ހަގީގަތުގަ. އެހެން މިސާލަކަށް އިސްލާމުންނަކީ ވަކި ދީނަކަށް ފޮލޯ ކުރާ ބައެއް ދެއްތޯ. އެހެން އަޅުގަނޑުމެންގެ ބައެއް ވަކި ގޮތެއް، ވަކި ފޮތެއް އެބައޮތް. ޝޭޚް، މި ކާފަރު މިސާލަކަށް އީދު މުބާރަކް ކިޔާލީމަ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް މެރީ ކްރިސްމަސް ނުކިޔެންވީ؟ ހަމަ ވަރަށް ގިނަ އުފައްދާ ސުވާލެއް މި ދެއްތޯ؟ އަދި ހަމަ ތިޔާއެއްކޮށް އަދި މި ކުރިން ތި ފާހަގަކުރި ފަދައިން އެ މީހުންގެ ގޮތަށް އަޅުގަނޑުމެން ތަބާވުމުގެ ވާހަކަ. އިނގޭތޯ؟ އަންނައިރުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ އެބަހުއްޓޭ އިނގޭތޯ؟ އެހެންވެ އިތުރު އެކަލޭގެފާނުގެ ނުބުއްވަތުގެ ތެދުކަން އިތުރަށް ހާމަވެގެން ދަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް لتتبعن سنن من قبلكم. ތިޔަބައިމީހުންގެ ކުރީގެ މީހުންގެ ގޮތްތަކަށް ތިޔަބައިމީހުން ތަބާވާނެ. ދެން ޙަދީޘް ކުރަނީ އެއީ މުށަކުން މުށަކުން، ކައިވަތަކުން ކައިވަތަކުން، ދިވެހިބަހުން ބުނާނަމަ ރަނުން ރަނަށް، ފިލިން ފިއްޔަށް އިނގޭތޯ؟ ތަބާވާނެ އެމީހުން ގޮސް، އަނެއް ޟައްބު ހޮރަކަށް ވަދެއްޖިޔާމު އެ ހޮރަށްވެސް ވަންނާނެ. ޟައްބަކީ ސަހަރާ ތެރޭގަ އުޅޭ އިގުއާނާ ކަހަލަ ބޮނޑެއް ކަހަލަ އެއްޗެއް އިނގޭތޯ؟ އެއީ ވަރަށް ދަތި ދޭތެރެ ހޮރުކޮނޑެއްގަ އުޅޭ. އެފަދަ ދަތި ދޭތެރެއަކަށް ވަނަސް އެކަން ވެސް ކުރާނެ. އެމީހުންގެ ދިރިއުޅުމަށް ތަބާވުމަށްޓަކާ ހިތް ނޭދޭ ދަތި އުނދަގޫ ކަންކަން ވެސް ކުރާނެ. ޞަޙާބީން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ސުވާލު ދަންނަވަނީ ތި އިޝާރަތް ކުރަނީ މުސްލިމުން ތަބާވާނެ އޭ އަހުލު ކިތާބީން ތެރެއިން ޔަހޫދީންނާ ނަޞާރާގެ ގޮތްތަކަށް. ޙަދީޘް ކުރަނީ فمن، އެނޫން ދެން ކޮންބައެއްގެ ވާހަކައެއް މި ޙަދީޘްގަ؟ އެހެންވީމަ އަޅުގަނޑު މިއަދު މި ޕްރޮގްރާމްގެ ވާހަކަ ދައްކަނީ ނަޞާރާގެ ޢީދަކަށް ތަބާވާ ވާހަކައެއް. އެ އަޅުގަނޑުމެންނަށް މާ ބޮޑު ކަމަކަށް ނުވޭ. މިއަދު މި ޒުވާނުން ބަލާ ހުރިހާ މަންޒަރުތަކާ، އެމީހުން އަޑުއަހާ ހުރިހާ އަޑުތަކާ، އެމީހުން ދަތުރުކޮށް އުޅޭ އެއާޕޯޓްތަކާ ހުރިހާ ތަނެއްގަ މިކަން ހުރީމަ، އެކަހަލަ ޞަލީބެއްގެ ކައިރީގަ ހުރެގެން ފޮޓޯއެއް ނަގަން ވެސް މައްސަލައެއް ނޫން. ނުވަތަ ޞަލީބެއް ޖަހާފަ ހުންނަ ހެދުމެއް އަޅައިގެން އުޅެން، ނުވަތަ ޞަލީބެއް އަޅައިގެން އުޅެން މައްސަލައެއް ނޫން. ތިމަންނަ މީ ދެން ގަބޫލު ކުރާ އެއްޗެއް ނޫނޭ ބުނީމަ މީ ހީވަނީ ސަލާމަތްވީހެން. ނޫނީ ސެންޓަ ކްލޯސްގެ ކޮސްޓިއުމް ލައިގެން ދޯ. މައްސަލައެއް ނޫން ހަމަ. އެމީހުން ވެސް އުޅޭ ގޮތަށް އުޅެލާ. ދެން މި ކުރީގަ އަޅުމެންނަށް މި ކްރިސްމަސް ދުވަސް ފާހަގަ ކުރަމުން ދާ މަންޒަރު ފެންނަނީ ރިސޯޓްތަކުން އެކަނި. މިހާރު އެހެންނަމަވެސް އަޅުމެންގެ މުސްލިމުން ދިރިއުޅޭ ރަށްތަކުގަ ލޯކަލް ޓޫރިޒަމްގެ ނަމުގަ މިހާރު ދެން ވަޔަކީ ހަމަ ބައެއް ރަށްތަކަކީ ހަމަ ރިސޯޓްތައް. ދެން ކުރީގަ އަޅުމެން ބައެއް ރަށްރަށަކު މިސާލަކަށް އެ މިވެނި ރަށެކޭ ބުނީމަ ރަށެއް ނޫން މިހާރު އެއީކީ. ބައެއް ތަންތަނަކީ ހަމަ ރިސޯޓް. މި އެ ރަށުގަ އުޅޭ އާއްމު ރައްޔިތުން މިހާރު މަދު އެތަނަށް އަންނަ ފަތުރުވެރިންނަށްވުރެ. އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުން ނުކުތާ ކުރިން އަޅުމެންނަށް ފެނުނީ ރިސޯޓްތަކުންނޭ މިކަންކަން ފާހަގަކުރަމުންދާ މަންޒަރު. އެހެންނަމަވެސް މިހާރު މި ދެންނެވި ރަށްތަކުގަ އެމީހުންނަށް ދޭ ޚިދުމަތެއް ދެއްތޯ؟ އެހެންވެއްޖެ ފާހަގަކުރަން މަޖުބޫރުވޭ. އެހެންނަސް ގާނޫނީ ގޮތުން ހަމަ މަނާކަމެއް. އަދި މިސާލަކަށް ގާނޫނީ ގޮތުން މަނާކޮށްފަ އޮތަސް އެ ދާ މީހުން ކޮންމެސް ގޮތެއްގަ އެކަން ކުރާނެތާ؟ އެ މަންޒަރު ފެންނާނެތާ؟ އެމީހުން އަމިއްލަ ކުރާ ކަމެއް މިސާލަކަށް. މީގަ އަދި އަނެއް އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލަން ބޭނުން އެންމެ ބޮޑު އެއް ނުކްތާއަކީ، ބައެއް ކަހަލަ ކަންކަމުގަ އެބަ ޖެހެޔޭ ފާފައެއްވިޔަސް އެކަމަށް ތަބާވެ ތެދުވެރިވާން. މިސާލަކަށް އިނގޭތޯ، އަނެއް އިންތިޚާބްތަކުގަ މީހަކަށް ވޯޓު ދޭނަމޭ ޝަރުތުކޮށްފަ ރިޝްވަތު ނެގުނީތީވެ. އެ ރިޝްވަތާ އެއްކޮށް އެ އެއްބަސްވި އެއްބަސްވުމަށް ތެދުވެރިވާން ޖެހޭ. މި ތެދުވެރިވަނީ ރިޝްވަތުގަ އެއްބަސްވި އެއްބަސްވުން. ރިޝްވަތަކީ ވެސް ހުއްދަ އެއްޗެއް ނޫން. ދިނުމާ ހިފުމާ ވެސް ހުއްދަ ނޫން. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ތި ފާހަގަކުރި ފަދައިން ލޯކަލް ޓޫރިޒަމްގަ ނުވަތަ ރިސޯޓްތަކުގަ ވަޒީފާގަ އުޅޭތީވެ. އެމީހުންގެ އަމިއްލަ ދީން ދޫކޮށްލާފަވެސް ވަޒީފާއަށް ތެދުވެރިވާން ޖެހޭ. ބަލަ އަޅުގަނޑުމެންނަކީ މުސްލިމުން، އަޅުގަނޑުމެންގެ މައްޗަށް އެންމެ ފުރަތަމައިނުން އައުލާވެގެން ވަނީ، ލާޒިމްވެގެން ވަނީ، އަދި ދޫކޮށް ނުލެވޭނެ ކަމަކީ އަޅުގަނޑުމެންގެ ދީނުގެ ޙުކުމްތައް. އެކަންކަން ދޫ ނުކުރޭނެ އަޅުގަނޑުމެންނަށް ކީކޭތޯ ދަންނަވާނީ، މައިންބަފައިން އެދުނު ކަމުގައި ވިޔަސް، ގާތްތިމާގެ މީހަކު ބުނި ކަމުގައި ވިޔަސް، ވަޒީފާ ގޮތުން އެންގި ކަމުގައި ވިޔަސް. އަނެއްކާ އިނގޭތޯ ރިސޯޓްތަކާ އަދި މި ލޯކަލް ޓޫރިޒަމްގެ ވެސް މި ގެސްޓް ހައުސްތަކާ ތަންތާގަ މިކަން ކުރާ ޖެހޭ ދިވެހި މުވައްޒަފުން އެކަމާ ދެކޮޅަށް އިހްތިޖާޖު ކުރާ ނަމަ، އޭގެ ތެރޭގަ އެ ރޫހު އުފެދޭ ނަމަ، ހަމަ މި މެނޭޖްމަންޓްތަކުން ޖެހޭނެ އެއަށް ގޮތެއް ހޯދާދޭން. އެކަމް ތިމަންނައަކަށް އިތުރު ގޮތެއް ނެތޭ ކިޔާފަ ހަތިޔާރު ބަހައްޓާފަ އަޅުގަނޑުމެން އެއާ ދެކޮޅު ނުހަދާ ނަމަ، ދެން ހަމަ ވަރަށް ފަސޭހަތާ ވަޒީފާ ދިން ފަރާތެއް ވެސް ނޫޅޭނެތާ އިތުރު ގޮތެއް ހޯދަދޭކަށް ވެސް. ހަމަ ގައިމުވެސް މި އޭނާ އަދި އެކަން ނުކުރި ކަމުގަ ވިޔަސް ވެސް އޭނަގެ ރިޒްގު ލިބޭނެތޯ އޭނަ ލިޔުއްވާފަ އެއްޗެއް. މީގެ ދެން ކޮންމެއަކަސް މި އަނެއް މި ދުވަސް މި ފާހަގަކުރުމުގެ ކަންތައް ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަހަރަކަށް ފަހު އަހަރެއް ރަށްރަށުގަ އެބަ ދޭ އިނގޭތޯ މި ލޯކަލް ޓޫރިޒަމްގެ ނަމުގަ މި ހަރަކާތްތެރިވާ ރަށްތަކުގަ ހަމަ މީތި ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ އެބަ ދޭ ފެތުރެމުން އިނގޭތޯ. ދެން މަނާ ކުރާ މީހުން ﷲ ރަޙްމަތުން ހަމަ އެބަ އުޅޭ އެ ރަށްތަކުގަ. ދެން އަދި ހަމަ ކަމާބެހޭ ފަރާތްތަކުން ވެސް އެއާއެކީ އެކަންކަމަށް އެބަ ހަމަ މަސައްކަތް ކުރޭ އެކަން. މި ދެންނެވީ މިސާލަކަށް މި ކްރިސްމަސް ޓްރީ އެއްޗިހި މިސާލަކަށް ބައެއް ރަށްތަކުގަ އެބަ ބަހައްޓާ. ވެއްޓީމަ ކަމާބެހޭ ފަރާތްތަކުން އެބަ ނަގާ ހަމަ. އަދި އެކަން އެބަ އޮވޭ. އެހެނަސް ދުވަސްކޮޅެއް ދެއްތޯ ވާނީ. ދުވަސްކޮޅެއް ދެއްތޯ ވާނީ މަނާ ކުރަން. ހަމަ އޭތި ހަމަ ލޫޒްވަމުން، ލޫޒްވަމުން، ލޫޒްވަމުން ދާނެ ދެއްތޯ. އަޅުގަނޑު އެއްކެ ބުނި ވާހަކައެއް އެއްކެ ކަމެއް މާގިނައިން ފެންނަން ފެށީމަ ދެން އެ ވާނީ އާދަޔަކަށް ދޯ. ދެން އެ މާބޮޑު ކަމަކަށް ނުވާނެތާ. އަބަދު ފެންނަން ފެށީމަ. ބައެއް ރަށްރަށުގަ ހަމަ ފެމެލީތައް އެއްކޮށް މި އުޅެނީ މިކަމުގައި. މިސާލަކަށް ބަލަމާ ހިނގާ ބައްޕަ. ބައްޕަ މި ދަނީ، އަނެއް، މި ފަތުރުވެރިން ގޮވައިގެން، އަނެއް، ދަތުރަށް ގޮސް، ފިނޮޅަށް ގޮސް، އެސްކަރޝަން ދޯ؟ އެކަންކަމުގަ މި އުޅެނީ. ދެން ހަމަ ގޮވައިގެން އަންނައިރުގަ މި ހުންނަނީ މަންމަ ކާން ތައްޔާރުކޮށްގެން. ކެއުމުގެ ފަތުރުވެރިން. ފަތުރުވެރިން. ދެން ދަރި މި ހުންނަނީ އަނެއްކާ ދެން ހަމަ ދެން ހުރި ކަންކަމާގެން ހަމަ ރޫމް ސާފު ކުރުމާ، ރޫމް ތެރޭގެ ހުންނަ ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމާ، މިކަންކަމުގަ މި އުޅެނީ. އޭގެ މާނައަކީ މުޅި އާއިލާ އެއްކޮށް ވަކި އެމީހުން އެކަމުގަ އިންވޯލްވް ވެގެން ދެއްތޯ؟ އިތުރު ކަމެއް ނުކުރޭ، ހަމަ މުޅި އާއިލާ މި އުޅެނީ ހަމަ އެމީހުންގެ ހިދުމަތުގަ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ މި މީހުންނަށް އެބަ މަޖުބޫރުވޭ ނޫންތޯ މި އެމީހުންގެ މި ދީނީ ދުވަސްތައް ފާހަގަކުރުން ވާން ނޫންތޯ؟ އެމީހުން ހެޕީ ކޮށްލަދޭން ޖެހޭ ނޫންތޯ؟ އެހެންވީމަ މީ އަސްލު މިކަން އޮތް ގޮތަކީ ޝޭޚް. ޝޭޚް ދެންމެ މި ޖުބޫ ފާހަގަކުރި ގޮތަށް މިހާރު ދެންނެވަނީ ވާހަކަ މުޅި އާއިލާ އެއްކޮށް އިންވޯލްވް ވެގެން އުޅޭ ވާހަކަ. ކުރީގަ ވެއްޖެއްޔާ ދެން މިސާލަކަށް އުޅޭނީ އާއިލާގެ އެންމެ ކުއްޖަކު ކޮންމެސް ރިސޯޓެއްގަ. ދެން މަންމަވެސް ބުނާ، ބައްޕަވެސް ބުނާ، ދެން އެސޮރު އުޅެނީ މިހާރު ރިސޯޓެއްގައޭ ދެން. އެހެނަސް މިއަދު މުޅި ރާގު ބަދަލުވެއްޖެ. މިއަދު ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް މިއަދު ބައްޕަވެސް މަންމަވެސް ދަރިންތައްވެސް ފަތުރުވެރިކަމުގެ މި ގެސްޓް ހައުސްގަ ނުވަތަ ވާހަކަ މިކަމުގެ ތެރޭގަ. އެ ވާހަކަ ޝޭޚް ވަރަށް ބޮޑަށް މިކަން ފަސާދަވެގެން މިކަމުގެ ތެރެއަށް ވަދެވިފަ ހުރި މިންވަރު މި އިނގެނީ ދޯ އަޅުގަނޑުމެންނަށް އަސްލު މިހާރު. ދެން މިހާރު ލާރި ބޭނުންވަނީ އިނގޭތޯ. ކޮންމެ ގޮތުން ހަދާސް ލާރި ބޭނުން. ދެން ވަރަށް ބޮޑަށް މި ދައްކާ ވާހަކަޔަކީ ކޮބާ މީގަ އަސްލު މައްސަލަޔަކީ؟ އެމީހުން ގޮވައިގެން ދަތުރު ކުރުމަކީ ހަރާން ކަމެއް ހެއްޔޭ؟ އެމީހުންނަށް ކާން ހެދުމަކީ ހަރާން ކަމެއް ހެއްޔޭ؟ އެމީހުން ގޮވައިގެން މި އެމީހުންގެ ރޫމް ރަނގަޅު ކުރުމަކީ ހަރާން ކަމެއް ހެއްޔޭ؟ ކޮބާ މީގެ މައްސަލަ؟ ދެން އެއްވެސް ރެޔަކު މީ ހަރާން ކަމެކޭ ބުނި ހެއްޔޭ؟ އެހެންވެ މިކަހަލަ ގޮތަކަށް މިދެކެ ޒީނަތްތެރިވަމުން، ޒީނަތްތެރިވަމުން ދަނީ ވެސް. އެމީހުން މި ބުނަނީ ކޮބާ ހަރާން ކަމެއް ނޫނޭ މީކީ ހަމަ. އަލީ ހަމަ މީ އަނެއް ޓޫރިޒަމްގެ ވާހަކަޔާ ޓެކްސްތަކުގެ ވާހަކަ ދައްކާއިރުގަ އިނގޭތޯ އަޅުގަނޑަށް ފެނިގެންދަނީ ބައެއް ރާއްޖޭގެ ބައެއް މީހުންނަށް ހީވަނީ ވަރަށް މުޤައްދަސް ކަމެކޭ އިނގޭތޯ. އެ ފެންވަރަށް އެބަ ވިސްނޭ. ޓޫރިޒަމްގެ ވާހަކަ ދެކެވުނީމަ އޭގެ ނާޒުކުކަމާ، އޭގެ ނުރައްކާތެރިކަމާ، އެއާ ކުޅެން ނުވާނެ ވާހަކަ ވަރަށް ބޮޑުކޮށްލައިގެން މި ދައްކަނީ އިނގޭތޯ. އެ މައްސަލައެއް ނެތް. ތި ފާހަގަކުރަން މިހާރު އަނެއްކާ އެކަން މިއޮތީ އައިސް އާއްމުންނާ ހަމަޔަށް. ޑޮލަރު ލިބޭނެ ނޫންތޯ އެބަ. އެހެންވީމަ ރަނގަޅެއް ނޫންތޯ. އެންމެންނަށް ވެސް މުއްސަނދިކަމާ ތަނަވަސްކަން އެބަ ލިބޭ. އެކަމަކު އަޅުގަނޑުމެން ބިރުވެތި ވާންޖެހޭ. އަޅުގަނޑުމެން ﷲ ތަޢާލާ ލައްވާފައި މިވަނީ ވަރަށް ނާޒުކު ކުދިކުދި ރަށްތަކެއް. އިނގޭތޯ؟ މި ރަށްތަކުގެ ވަށައިގެން މިވާ ކަނޑުތަކާ އަދި އަޅުގަނޑުމެންނަށްޓަކާ ﷲ ތަޢާލާ އެ ކަނޑުތަކުގަ ލައްވާ ރިޒްޤާ މިތަކެއްޗަކީ އިސާހިތަކު އަޅުގަނޑުމެން އަތުން ބީވެގެން ހިނގައިދާނެ ތަކެތި. އިނގޭތޯ؟ ކީރިތި ޤުރްއާންގަ އެތައް އާޔަތެއްގަ ވަނީ ރަށްތަކުގެ އަހުލުވެރިންގެ ވާހަކަ. ރަށްތަކުގެ އަހުލުވެރިން ﷲ ތަޢާލާއަށް އުރެދުނީމާ އެމީހުންނަށް ރޭގަނޑު ނުވަތަ ދުވާލުގެ ވަގުތުގަ ޢަޛާބު ފޮނުއްވި ވާހަކަ. އަޅުގަނޑުމެން ބިރުވެތި ވާންޖެހޭ. ކޮންމެހެން އެ ރަށްތަކޭ ބުނީމަ އަންނަނީކީ ޖަޒީރާ ރަށްތަކެއްގެ ވާހަކައެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންނަށް ނޫންތޯ އެންމެ ބޮޑަށް އިހުސާސް ވަނީ. އަޅުގަނޑުމެންގެ ރަށްރަށަކީ ދެކޮޅަށް ބަލާލީމަ ކޮންމެ ކޮޅަކުން ކަނޑު ފެންނަ ވަރުގެ ކުދިކުދި ނާޒުކު ރަށްތަކެއް. މި ރަށްތަކުގަ ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑު ލައްވާނެ. އެކަމަކު މިއަދު ލޯކަލް ޓޫރިޒަމްގެ ނަމުގަ ނުވަތަ އަދި ޓޫރިޒަމްގެ ނަމުގަ ވެސް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ރީތިކަމާ، އަޅުގަނޑުމެންގެ ސަޤާފަތާ، އަޅުގަނޑުމެންގެ ދީނާ މިކަންކަމަށް ދަޢުވަތު ދިނުން ބަދަލުގަ އަޅުގަނޑުމެން މި ބަދަލުވަނީ އެމީހުންގެ ދީނަށް. އަޅުގަނޑުމެންނަށް މި ޓޫރިސްޓުންނަށް ޚިދުމަތް ކުރުމުގެ ނަމުގަ އަޅުގަނޑުމެން މި ބަދަލުވެގެންދަނީ އެމީހުންގެ ދީނުގެ އާދަތަކާ، އެމީހުންގެ ދީނުގެ ކަންކަން ފަތުރާ ބަޔަކަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ދޫކޮށްފަ، ދުނިޔޭގެ ފައިދާއެއް ވެސް އަދި އާޚިރަތުގެ ފައިދާއެއް ވެސް ނުލިބޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ދުވަސްކޮޅެއްގެ މަދު ފައިދާއެއް ލިބިދާނެ. އެކަމަކު އެއާއެއްކޮށް އަލީ ތި ފާހަގަކުރާ ފަދަ މުޅި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ފާހަގަކުރާ ފަދަ މިކަންކަމަށް އަޅުގަނޑުމެން އެއްގޯސްވަމުން، އެއްގޯސްވަމުން ގޮސް އަޅުގަނޑުމެންގެ މި ތުއްތު ޖީލުގެ ދަރިން ނުކުމެގެން ދާނީ މާދަމާ ކޮން ދީނެއްކަން ވެސް އެކުދިންނަށް ނޭނގޭ ހާލަތެއްގަ އަޅުގަނޑުމެން ބިރުވެތި ވާންޖެހޭ. އިނގޭތޯ؟ މިއަދު މި ލިބޭ މަދު ފައިސާކޮޅަކީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން މަހާނައިން އަޅައިގެން ގެންދެވޭނެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް މާ މުހިއްމީ އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ދަރިންގެ ތަރުބިޔަތާ މިކަންކަން. އެކަންކަން އަޅުގަނޑުމެން އަތުން ބީކޮށްލާފަ އަޅާ ނުލާ މިއަށް އެއްގޯސްވެގެން ތިބުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ދީނުގަ ހުރި މި ހުންނަ ރިވެތި އާދަތަކާ އެއްޗެހި ހަމަ ދައްކުވާދީފި ކަމަށް ވަނީ ވިއްޔާ ހަމަ ގެސްޓުން އަންނާނެ އަޅުގަނޑު ހީވަނީ. އެ ކަންތައްތައް އަދި އެގޮތަށް އޮތްކަމުގަ ވީނަމަވެސް. މި ޖުބާ އަޅުމެންގެ މިއަދުގެ ވަގުތު ހަމަވުމުން ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ. ހަމަ ފުދޭވަރަކަށް މާޝާﷲ މިއަދު ހަމަ ވާހަކަ ދެކެވިއްޖެ. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް މިއަދު ކުރިން މިދިޔައީ ޣައިރު ދީންތަކުގެ ދުވަސްތައް ފާހަގަކުރުން މި މައުޟޫގެ ދަށުން. ދެން އަޅުމެންނަށް ހަގީގަތުގަ ބޮޑަށް މި އަމާޒު ކުރީ ހަމަ ޑިސެމްބަރު 25ގަ މި އަންނަ ކްރިސްމަސް ދުވަހަށް އަޅުމެން ބޮޑަށް މި ވާހަކަތައް ހަމަ އަމާޒު މި ކުރީ. ހަމަ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މި މައުޟޫގެ ދަށުން މިކަމަށް ހުރި ނުރައްކާތެރިކަމުގެ ވާހަކަތައް އަޅުމެންނަށް އިވިގެން މިދިޔައީ. އަޅުމެންގެ މިއަދުގެ ވަގުތު ހަމަވުމުން ނިންމާލަން މި ޖެހެނީ. އިންޝާﷲ މި އަންނަ ހަފްތާގަ އަޅުމެން އިތުރު އެހެން މައުޟޫއަކާގެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. އަޅުމެންގެ ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް. 29 މިނިޓް.